ล่าสุดทั้งพ่อภู ศรีวิไล เจ้าของค่ายเพลงศรีวิไล ได้ออกมาประกาศอย่างชัดเจน ให้บรรดานักฮ้องทั้งหลายที่จะเอาเพลงไปฮ้อง บอกว่าเพลงบ้านศรีวิไลฟรีทุกเพลง สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ อีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม เกี่ยวข้องกับบ้านศรีวิไล ช่วงนี้กระแสเริ่มมาแล้ว นับตั้งแต่เริ่มบันทึกเสียงเพลงคำสอนของพ่อ ต่อมาก็มีกระแสเนาะ กระแสนี่เนืองนิดเลียนติดมาเรื่อยๆ ท่านผู้ชม มันเหมือนกับว่าปลุกจิตวิญญาณของบ้านศรีวิไล จากเดิมก็คือว่าเงียบไป จากเดิมเงียบไป จากเดิมหายไป มาบัดนี้นี่กลับคืนขึ้นมาอีกแล้ว ท่านผู้ชมเอ้ยเนาะ มื้อวานนี้ก็เป็นอีกมื้อหนึ่งที่เฮ็ดให้มีกระแสเกี่ยวข้องกับน้องธิดาลาวบ่หลายก็น้อย การที่ไปซ่อมเพลงเนาะ ไปอัดเสียงคืนบางวรรคบางตอน ก็เฮ็ดให้เจ้าของห้องอัดน้ำตาแตกพาบ หลังจากนั้นมาบ่กี่เท่าใดชั่วโมง ท่านผู้ชม ทั้งพ่อภู ศรีวิไลก็ออกมาเคลื่อนไหวแล้ว ท่านผู้ชมเอ้ย ถ้านำเพลงบ้านศรีวิไลไปฮ้องแล้วต่อยอดได้จนร่ำจนรวยมา จนร่ำจนรวยว่าซั่นเดะ มาเลี้ยงหมูกระทะก็พอว่าซั่นเดะ แต่ถ้าฮ้องแล้วยังบ่รวย ก็ขอให้อดทนสู้ต่อไปครับ การที่ออกมาโพสต์แบบนี้ คงจะมีศิลปินบางคนบางท่านน่าจะติดต่อกิ้งก้างหาพ่อภู ศรีวิไล อยากได้ลิขสิทธิ์เนาะ อยากจ่ายค่าลิขสิทธิ์ให้ สิเอาเพลงนี้ไปขับไปฮ้อง สิเอาไปทำมาหากินบ่ พ่อภู ศรีวิไลก็เลยออกมาโพสต์เคลื่อนไหวว่า บ่เอาดอกตอนนี้นะ ซุมเจ้าก็ยังหืดขึ้นคออยู่ ก็ยังถูๆไถๆไป บ่แตกต่างจากซุมข้อย อาจจะคิดแบบนั้นบ่ ก็เลยว่าบ่เอา คะแนนแต่เอาไปหาอยู่หากินโลด เอาไปทำมาหากิน ร่ำรวยมาแล้วค่อยว่ากัน คันบ่ร่ำบ่รวยก็ฮ้องไปโลด มื้อหนึ่งสิฮ้องหลายสิบรอบก็ได้ เพลงบ้านศรีวิไล ก็ความหมายสิว่าแนวนั้นแหละ แล้วเพิ่นก็มาลงรูปภาพตื่มแหละทุกคนเอ้ย พ่อภู ศรีวิไลนี่เนาะ ประกาศว่าซั่นเด้ เพลงบ้านศรีวิไลทุกเพลงฟรีนะครับ ฮ้องหน้าเวที รถแห่ เปิดหมวก โคเวอร์ ขอเพียงแต่บอก ขอเพียงแต่ขอ ก็พอแล้ว โอ้ เพราะว่าเพลงทุกเพลงนี่จะมีลิขสิทธิ์ของมัน จะตั้งกฎเป็นลิขสิทธิ์ ที่ผ่านมานี่เฮาฮู้แล้วว่าเพลงหยังเกาะ เพลงน้องธิดาลาวที่มันเสียไป ฮ้องฝันข้ามโขงบ่ ที่เขาเจ้ามาแฮ็กเอาไปหั้นนะ ที่เขาเจ้ามาอ้างสิทธิ์ เป็นเจ้าของลิขสิทธิ์ ต่อสู้กันมา ปาโท ต่อสู้กันมาหลายเดือนกว่าสิได้ ผลสุดท้ายเพลงนั้นตกมาก็เป็นลิขสิทธิ์ของพ่อภูร่วมกันกับผู้ที่เขาไปต่อสู้เอามาหั้นเนาะ เป็นคนละเคิ่งบ่ท่านผู้ชมบ่ มีบทเรียนแล้วมื้อนี้ ต่อนี้ไปหน้า เพลงใดที่ออกมานี่ก็สิใส่ลิขสิทธิ์หมด ไผมีความจริงใจ ต้องการอยากเอาไปขับเอาไปฮ้อง ขอเพียงแต่บอก พ่อภูจะปลดลิขสิทธิ์ให้ คันความหมายว่าจั่งซี้ดอก อันเรื่องเพลงเรื่องลิขสิทธิ์ข้อยก็บ่ฮู้คือกันเด้ ตามที่ข้อยเข้าใจน่าจะเป็นแบบนี้ทุกคนเลย บัดนี้หลายคนก็เห็นพ่อภูโพสต์แบบนี้ โอ้ ก็แสดงความดีอกดีใจ บอกว่าพ่อภูนั่นเป็นคนใจดี มีวิสัยทัศน์ ตนเองก็เคยเจอแบบนี้มาก่อน ก็เลยบ่อยากเฮ็ดให้ศิลปินรุ่นลูกรุ่นหลาน ศิลปินรุ่นใหม่ มาเจอปัญหาแนวนี้ ข้อยก็เชื่อว่ายุคของพ่อภู ศรีวิไลนี่ เรื่องลิขสิทธิ์นี่ โอ้ย เข้มข้นกันหลาย อันนายห้างนายทุนนี่ มีแต่คนนะ สิเว้าแล้วมีแต่คนหน้าเลือดเนี่ย สมัยก่อนนี่นะ ฟันศิลปินบ่ธรรมดาเด้ แม้แต่กระทั่งทุกมื้อนี้บางศิลปินก็ยังเจอเด้ อายุรุ่นราวคราวเดียวกับพ่อภูนี่แหละ สร้างเงินมหาศาลให้กับค่ายแล้ว ฮอดยามที่ตนเองจะออกจากค่ายนั่น บ่อยากเซ็นสัญญาต่อแล้ว เฮ็ดมา 20 ปีสิ ก็ยังว่าสิมาใส่ลิขสิทธิ์ บ่ให้เพิ่นฮ้องเพลงนั้นอยู่ บ่ให้เพิ่นฮ้องเพลงที่ค่ายลงทุนให้ อ้าว บัดนี้อายุส่ำนี้แล้วนะ อายุ 40-50 แล้ว สิเอาไปฮ้องกินต่อก็บ่ได้ติ จะได้เสียลิขสิทธิ์ให้กับค่ายต่อไปอยู่ หลายคนเจอแบบนี้ได๋ หลายคนเจอปัญหาแบบซี้ บัดนี้พ่อภูก็เลย มาคิดพ้อตอนสมัยตัวเองล้มลุกคลุกคลานมาสมัยก่อน ส่วนสิได้ฮ้องเพลงหนึ่งนี่มันบ่ธรรมดา ลิขสิทธิ์เอ่ยเลยต่างๆนานา ก็เลยเห็นใจรุ่นลูกรุ่นหลานขึ้นใหม่ ถ้าไผคิดว่าเพลงของบ้านศรีวิไลพอจะเอาไปฮ้อง และมันจะเป็นกระแส มันจะทำมาหากินให้ตัวเองได้ พ่อภูก็เลยประกาศชัดเจนเนาะ นี่คนดี คันบ่ดีแล้วสิไปฮับเอาศิลปินมาอยู่นำลาวเป็นห้าหกคนเฮ็ดหยัง บ่แม่นลูกแม่นเต้า ฮับเอามาเลี้ยงมาดู ธิดาลาวเอ่ย ปาดเอ่ย ไอเอ่ย เคเอ่ย เจี๊ยบเอ่ย ไอ้แดงแก้งละวาเอ่ย เอามาอยู่นำ เอามาเลี้ยงดูแลส่ำลูกส่ำเต้า เห็นบ่ล่ะ คันลาวบ่ดีก็ลาวเป็นคนดีหั่นแหละ ลาวเป็นคนจิตใจเอื้อเฟื้อเผื่อแผ่ จิตใจดีงามเด้ พ่อภูศรีวิไล เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับเนาะ พ่อภูโพสต์ไปเพียงแต่เท่าไหร่ 12 ชั่วโมง คนกดไลค์นี่ 1,600 ครั้ง คอมเมนต์เกือบ 200 กดแชร์หน่อยหนึ่ง เดี๋ยวไปฟังคำคิดคำเห็นเด้อ คนนี้บอกว่า โอ้ ยายสีตึงมาก่อนโลด ออกไปหน้าห้องได้บ่ ว่าซั่น โอ้ย ยายสีตึง พ่อภูก็บอกว่าเปิดใส่ลำโพงแฮงๆโลด ผู้ต่อมาก็เป็นพี่น้องชาวลาวเฮาได้นี่ได้ ขอฮ้องนำจักเพลงแหน่ อาจารย์ภูศรีวิไล จาก สปป ลาวเด้อ ว่าซั่น อาจารย์ภูก็กดไลค์ขึ้นไป คอมเมนต์นี่บอกว่า ใช่ครับ แต่งเพลงกว่าจะได้แต่ละเพลง ว่าซั่นเด้ มีน้องธิดาลาวสองด้วย ว่าซั่น เห็นน้องร้องเสียงดีมาก พ่อครูช่วยรับน้องมาอีกสักคนก็ได้นะคะ ผู้ใดเนาะ น้องธิดาลาวสองนี่อยู่ไสทุกคนเอ้ย คอมเมนต์นี่ก็บอกว่าเบอร์เก่ายังเฝ้ารอฮ้องหลายรอบแล้วอาจารย์ แต่บ่ทันดังครับ ว่าซั่น เบอร์เก่าอยู่ในความดูแลของแกรมมี่ครับ โอ้ เอาแล้วบาดนี้อะ ไปเคลียร์ลิขสิทธิ์กับแกรมมี่เด้อซั่นเด้อ พ่อภูก็แจ้งชัดเจน โอ้ เดี๋ยวนี้แหละท่านผู้ชมเอ้ย ใจประเสริฐดีให้รวยไปครับ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่าดีใจจ้า ขอบคุณ มันหยังวะ ดีใจจ้า ขอบคุณความใจดี ขอบคุณความใจดีที่ใจกว้างของอาจารย์เด้อจ้า ว่าซั่น ขอให้เจริญร่ำรวยร่ำรวย ว่าซั่น โอ้ย ข่าวดีคักจ้า ขอฮ้องแหน่เด้อ ข้อยขอขอบคุณหลายๆ ข้อยมักเพลงเจ้าจ้า เบอร์เก่ายังเฝ้ารอ ลิขสิทธิ์ของแกรมมี่เด้อทุกคน สุดยอดเลยจ้า นี่เพลงเจ้าสิดังต่อไป ขอบคุณในความมีน้ำใจเด้อจ้า มื้อหลังสิขออนุญาตตินำไปใช้จ้า ว่าซั่นนี่ท่านผู้ชม เป็นกำลังใจให้ผู้เขียนเพลงนำครับ ใจดี อันนี้คือคำคิดคำเห็น ยังเหลืออีกหลาย เฮาบ่สามารถอ่านมาหมดดอก อ่านความรู้สึกเล็กๆน้อยๆ พอเป็นกล่องสุ่ม พอสุ่มเอาข้อความคำคิดเห็น FC แฟนคลับมาฝากมาต้อนกันท่านผู้ชม ก็คือว่าหั่นแหละ ศิลปินบางคนนี่โตยังบ่ทันดังเทื่อก็ไปห่วงลิขสิทธิ์นู่นนี่นั่น บ่ให้เขาเอาไปฮ้อง แต่ว่าบ้านศรีวิไลนี่ถามว่ากระแสมาบ่ ทรงมีกระแส แต่ว่าบ่ทันเอิ้นว่าโด่งดังคับฟ้าดอก ก็เป็นการโปรโมตตนเองไปในโต เวลาใครคนเอาไปฮ้องหลายๆ คนก็สิจับจุดชื่อเพลงได้ แล้วก็สิตามหานักฮ้องนี่เป็นไผ นักฮ้องต้นฉบับ มาจากค่ายใด บัดนั้นความโด่งความดังมันก็สิคอยตามมา เอื้อเฟื้อเผื่อแผ่โลด อาจารย์ภูเฮ็ดถูกต้องแล้ว สำหรับคลิปนี้ก็ฝากเอาไว้ส่ำนี้อีกคลิปก็แล้วกัน มื้อนี้เนาะ ลาท่านผู้ชมไปก่อน สบายดี